아침 줄까? 이거 줄까요? 이거 아니야? 마당에 들어서니 눈에 띄는 것은 다양한 나무 작품들인데요. 만든 걸까요? 무슨 미술 작품처럼 돼 있네요. 시작됩니다. 8년 전 산꼭대기 오지마을에 들어왔다는 성만 씨. 조각상 같다는 탈방미인 성만 씨. 앞으로도 지금처럼 즐거운 할게요. 배고파. 배고파. 윙! 크를 올려놓은 줄 알고 굉장히 낙심했었어요. 콜레스테롤 좋아지고요. 콜레스테롤은 어떻게 나오며 이 HDL 콜레스테롤은 좋은 콜레스테롤로 높은 균형 있게 섭취하는 것과 기가 식습관을 바꿨다는데요.
마지막. 끝. 유주 자자. 자자. 일로 와. 언니 앞으로 와.